హాయ్ ఎవరిబడి. నేను ఈరోజు ఒక చిన్న ప్రయోగం చేయాలనుకున్నాను. నేను తరచుగా ఫేస్బుక్లో కానీ వాట్సాప్లో కానీ నాకు ఎక్కువ ఫోటోలు వీడియోస్ వచ్చాయి యాపిల్ పండు పైన. ఈ యాపిల్ పండుకు ఏవో కెమికల్స్ అద్ది కోటింగ్ ఇచ్చింటారు కలర్ వచ్చేదానికి కానీ ప్లస్ షైనింగ్ కోసం అని. నేను చాలాసార్లు వీడియోలు చూశాను. అయితే నేను అది నిజమా కాదా అని ఒక సందేహం నాలో ఉండేది. ఆ సందేహాన్ని నివృత్తి చేసుకునేదానికి ఈరోజు నేను మా ఇంట్లో ఉన్న యాపిల్ పండును తీసుకుని టెస్ట్ చేయదలుచుకున్నాను. ఇప్పుడు దీనిపైన నిజంగా కెమికల్స్ అద్దినారా, కోటింగ్ ఉందా లేదా అనేది నేను చెక్ చేయాలనుకున్నాను. అయితే ఈ కాయ చూస్తే చాలా షైనింగ్, చాలా అందంగా ఉంది, నిగనిగలాడుతూ ఉంది. దీనికి సపరేట్ అయితే స్టిక్కరింగ్ కూడా దీనికి వేయడం జరిగింది. ఈ కాయ పైన కోటింగ్ ఉందా లేదా అనే నాకున్న డౌట్తో టెస్ట్ చేయడానికి ఇప్పుడు కత్తి తీసుకొని ఈ పైన ఇట్లా రుద్దుతున్నాను. చాలా ఆశ్చర్యంగా అనిపిస్తుంది నాకు. ఈ రెడ్ కలర్ యాపిల్ పండు పైన నేను రుద్దుతూ ఉంటే మీరు ఇక్కడ గమనించవచ్చు, ఒక తెల్లటి పదార్థం కోటింగ్ చాలా ఎక్కువ మోతాదులో బయటకు వస్తూ ఉంది. అసలు చాలా ఆశ్చర్యం కలుగుతూ ఉంది. అసలు ఒక యాపిల్ పండు పైన ఇంత కోటింగ్ ఉంటుందా? ఇన్ని రసాయనాలు, ఇన్ని కెమికల్స్ అన్నీ యూజ్ చేసి వీళ్ళు మనకు ఎంత మోసం చేస్తున్నారో ఇంతకాలం నాకు ఇప్పుడు దీని ద్వారా అర్థమవుతూ ఉంది. ఇప్పుడు చూడొచ్చు మీరు, ఈ యాపిల్ పండు పైన నేను చిన్న రుద్దుతూ ఉన్నాను, కానీ ఎంత ఈ కెమికల్స్ కోటింగ్ ఇచ్చారో ఈ కాయ షైనింగ్ కోసం మనము ఇప్పుడు అర్థం చేసుకోవచ్చు. అయితే నేను ఫేస్బుక్లో చూసిన వీడియోల్లో చాలా దానిలో యాపిల్ పండ్స్ పైన ఎక్కువ కోటింగ్ ఇస్తున్నారు, దయచేసి తినద్దండి, తింటే క్యాన్సర్ వస్తుంది అనే ప్రచారం నేను చాలాసార్లు ఫేస్బుక్లో చూడడం జరిగింది వీడియోలు. అయితే నాకు నమ్మశక్యం కాలేదు అది. నేను తరచుగా యాపిల్ పండ్లు అలాగే తినేవాడిని. అయితే ఈరోజు ఎందుకో ఒకసారి ప్రయత్నం చేద్దాం, టెస్ట్ చేద్దామని అనిపించింది యాపిల్ పండు చూడగానే. ఇప్పుడు నేను చేస్తున్న ఈ టెస్ట్లో దాదాపుగా చాలామంది ఎన్నిసార్లు రుద్దినా కూడా ఈ కోటింగ్ బయటికి వస్తానే ఉంది. మీరు గమనించవచ్చు, ఇంతటి కెమికల్స్ ఉన్న యాపిల్ పండును మనం తింటే మనం బతుకుతామా, మన క్యాన్సర్ నిజంగా వస్తుందా అనేది నాకు ఈరోజు చాలా నమ్మశక్యంగా అనిపిస్తుంది. ఇంత ప్రమాదకరమైన కెమికల్స్ అద్దిన ఈ యాపిల్ పండ్లను మనం ఎట్టి పరిస్థితుల్లో తినకూడదు, వ్యతిరేకించాలి. ఈ విషయాన్ని ప్రతి ఒక్కరికి కూడా తెలియజేయాల్సిన బాధ్యత కూడా మన పైన ఎంతో ఉంది. నిజంగా అంటే ఇంత కెమికల్స్ అద్దిన ఈ యాపిల్ పండును మనము తినడము, మన ఇంట్లో పిల్లలకి ఎంతో మనము ముద్దుగా మురిపెంగా వాళ్ళని బ్రతిమలాడి మనం పిల్లలకి యాపిల్ పండ్లు తినిపిస్తూ ఉంటాము. ఇంత కెమికల్స్ మనము తెలియకుండా మనం తినిపించడం ఇన్నాళ్ళు మనం చేసిన చాలా తప్పిదమేమో అని నాకు అనిపిస్తూ ఉంది. చాలా బాధాకరం కూడా. ఈ విషయాన్ని మనం పబ్లిక్ అందరికీ కూడా తెలియజేయాల్సిన బాధ్యత మన పైన ఉంది. ప్రతి ఒక్కరు కూడా దయచేసి మీ అందరికీ నేను విజ్ఞప్తి చేసేది ఏమంటే, మీరు కొన్న యాపిల్ పళ్ళను ప్రతి ఒక్కరు కూడా ఈ విధంగా టెస్ట్ చేసుకోండి. మీకు ఈ విధమైన కోటింగ్ కనిపిస్తే మాత్రం దయచేసి తినద్దండి, ఎట్టి పరిస్థితుల్లోనూ తినద్దండి. మీరు టెస్ట్ చేసుకొని మీకు బాగుందంటే తినండి, లేకుంటే తినడం మానేసేయండి యాపిల్ పండ్లు. ఇటువంటి యాపిల్ పండ్లు తినడం వల్ల మనకు ప్రమాదమే కానీ ఏం ఉపయోగం లేదు. ఇంకంతకు మీకు కూడదు ఖచ్చితంగా యాపిల్ పండు తినాలనే ఒక ఇంట్రెస్ట్ ఉంటే మాత్రం ఖచ్చితంగా ఈ పైన ఉన్న తొక్కను పూర్తిగా తీసేసి ఈ విధంగా తినండి తప్ప తొక్కతో మాత్రం ఎట్టి పరిస్థితుల్లో తినద్దండి. చాలా ప్రమాదకరం, హానికరం కూడా. దయచేసి ఈ విషయాన్ని మీరు మీ ఇతరులందరికీ కూడా తెలియజేస్తారని ఆశిస్తూ సెలవు తీసుకుంటాను. ఓకే, బాయ్.